도움은 필요 없다. 별일 없군. 둥지에 도착했다. 지도에 표시된 곳에 도착. 그것도 못 지키나? 설치 완료. 나 혼자 쓸어버렸군. 이곳을 확보했다. 등을 맡긴다. 날 보호해라! 검의 극치를 보여주지! 모조리 베겠다! 뭐, 그 정도면 잘했다. 애송이 티는 벗어났군. 주제도 모르는 것들. 한 발짝 더 성장했다. 적군 발견. 먹잇감 발견. 용의 힘을 보여주마. 힘을 느껴보거라. 힘이 넘치는군. 버프라도 받은 건가? 잠시 빠져라. 후열로 빠져. 전공을 나눠주지. 혼자는 힘들 것 같군. 오다가 주었다. 받아라. 화룡의 기운이여. 내가 앞장서지. 앞장서줄 테니 따라와라. 검을 틀어라. 용기사의 길을 걸어볼까? 사냥을 시작하지. 꺼져라. 참견은 사양하지. 내게 죽기 싫다면 뛰어. 앞으로 뛰어. 컨디션이 좋지 않군. 잠시 도와라. 키릭스라고 한다. 내게 머리를 조아리거라. 귀 긴 내송이랑 날 비교하지마. 나 탓이야. 고상한 척하는 내 송이. 동료 수준이 형편없군. 봐주는 건 이번뿐이다. 난 완벽해. 날 이길 순 없지. 에이션트 드래곤도 불가능할걸? 인생의 쓴맛을 보았군. 지키는 건 취미가 아닌데... 이곳을 지키라고? 고블린이 니놈보단 잘하겠군. 그딴 실력으로 뭐하자는 거지? 야영 준비를 해라. 숫돌 가진 거 있나? 현재 상황은 어떻게 흘러가고 있지? 당하고는 못 살지. 내게 죽는 걸 영광으로 알고라. 그래. 이해했다. 차지! 어디 달려볼까? 대여를 유지해. 침착하게 뭉쳐라. 돌격! 뚫고 나가자! 방패 역할을 해라. 미끼가 되어라. 두려움은 최고의 적이지. 방어 대형을 갖춰. 고작 이 정돈가. 너무 쉬운 결투였다. 내 분노를 느끼고라. 힘껏 갈겨지 마.